హాయ్ అండి. మామిడికాయలు మాగబెట్టినాం కదా, ఈరోజు ఓపెన్ చేసి చూద్దాము. మాగి ఉంటాయి నాకు తెలిసి. గాలి పోకుండా మంచిగా పేపర్ వేసి పెట్టిన మాగినాయి మంచిగానే చూపిస్తుంది కదండి. ఇగో మంచిగా కలర్ వచ్చినాయి చూడండి. అంటే దీంట్లో మేము అదే కార్పెట్ అట్లాంటిది ఏమి వేయకుండా జస్ట్ నేను పేపర్ వేసి కాటన్లో పెట్టి మాత్రమే ప్యాక్ చేసిన. గాలి పోకుండా మంచిగా నీట్గా ప్యాక్ చేసి పెట్టేసిన అనమాట. మంచిగా మాగిపోయినాయి అన్నీ. రసాలు కదా బాగుంటాయి టేస్ట్. చూడండి మంచిగా వచ్చినాయి, అన్ని కలర్ వచ్చినాయి మంచిగా. కొన్ని ఏదో ఒక కాయ మాగలేదు కానీ అన్ని మంచిగా వచ్చేసినాయి. మీరు కూడా ఇట్లనే ట్రై చేయండి. ఎందుకంటే మళ్ళీ మనం బియ్యంలో పెట్టాలంటే చాలా కాయలు, బియ్యంలో అంటే ఎన్ని కాయలని బియ్యంలో వేస్తాం చెప్పండి, వేయలేము కదా. ఇట్లా కాటన్లో పెట్టేసుకొని ఈజీగా మాగబెట్టుకోవచ్చు. చూడండి ఎంత మంచిగా కలర్ వచ్చినాయి చూడండి. మీరు కూడా ఇట్లా ట్రై చేసి మాగబెట్టుకోండి, బాగా వస్తాయి. బాయ్ అండి.